สวัสดีจ้าพี่น้องจ้า มากินข้าวจ้า ลาบสุก สวัสดีครับ มากินข้าว มาจากไปถวายกัณฑ์ เดี๋ยวไปแห่ เหลือแห่กัณฑ์ร้อนกับแห่พระเวส กินข้าว อ๋อ ลาบงัว ลาบสุกพี่น้อง กินแล้วลาบดิบหลาย ถ้าว่าอยากกินลาบสุกมั่ง มันอืดปะ ครับ มาบ่ เก่งมาก จ้ะ ฮะ เลือดออก ใส่ เอามามึง เอามามึง เลือดออกไป เลือดออกขาไหม รถเหยียบมัน รถ อ๋อ ให้แม่เป่าให้ ไปหน้าบ้านแล้ว นี่ปากมึง เพิ่นสิแล่น เพิ่นสิเข็นรถเพิ่นอ้อมบ้านนะ เพราะว่ามันมีปูน มันเข็นง่าย มันเข็นง่าย ถ้าไปเข็นดินมันก็เข็นยาก มันบ่แล่นแหม มันแล่นอยู่แต่มันสะดุดหญ้า สะดุดหยัง แล่นอ้อมบ้าน แล่นเร็วเด้ บ่แม่นแล่นช้าๆ เด้ เมืองนอก ไปรัฐหนึ่งรัฐหนึ่งเขาเอิ้นเป็นไมล์เลย ไปจังหวัดหนึ่งจังหวัดหนึ่ง รัฐก็คือจังหวัดนั่นล่ะ แต่ว่าบ้านเฮาเป็นจังหวัด บอก คิดว่าลัดคือย่างลัดไป ย่างลัดทุ่งไปสิ รัฐแคลิฟอร์เนีย รัฐเท็กซัส ผักอันนี้แซ่บ หิน ผักกาดหิน ไปซื้ออุบลอุดรบ้านเฮานี่ คือร้อยเอ็ดยโสจังซี้อะ แต่ว่าเมืองหนึ่งเขาคือไกลกันน่ะนะ บ่คือยังติดเป็นจังหวัดคือยังเฮาเด้ รถลาก็บ่ค่อยแล่นเด้ โดนๆ ชั่วโมง 2 ชั่วโมงพุ้น จั่งสิมีรถผ่าน แบบชนบทนั่นนะ เขาเจ้าเลี้ยงงัว ฟาร์มงัวกับฟาร์มงัว แต่ว่าบ้านเขาเจ้าเป็นจะเมืองอุตสาหกรรมเนาะ เมืองอันนั้นเนาะ เขาเจ้าบ่ได้ปลูก คือไว้อยากไว้กินคือจั่งเฮาแหม ปลูกกับเครื่องเฮ็ด คาบหยังเนาะ ขาวๆ คาบไข่บ่ ไข่เห็นงา มันบ่มีคันแทนาคือจั่งเฮาเด้อ เรียบหมดเลย ใส่รถเก็บเกี่ยว สมมุติว่าบัก เขาเจ้าเอาไปขายบ่ เขาเจ้าก็คัดเกรดคัดหยัง ฝ่ายเกษตรเขาอะ มันได้ตกร่อง จั่งบักเขือจั่งซี้ จั่งบักพริกจั่งซี้ หน่วยนี้บ่ได้ขนาดก็ตกลงร่อง ลงร่อง ลงร่อง ก็คัดเป็นเกรด เป็นเกรด ข้าวโพดก็ตัด เก็บเม็ด เก็บอันนั้นเลย ดีเด้ แต่ว่าเครื่องหนึ่ง เครื่องหนึ่งแพง เจ้าเคยเห็นรถตัดอ้อยบ่ เครื่องใหญ่ๆ แหม รถตัดอ้อย รถเกี่ยวอ้อยแหม เห็นแต่คนนี่แหละตัด คันละ 10 กว่าล้านพุ้นนะ เมืองไทยก็มีอยู่ ทางไปร้อยเอ็ด ข้อยเห็นอยู่ เครื่องบักใหญ่หนึ่ง เครื่องรถตัดอ้อย ตัว ถ้าข้อยถืกรางวัลที่ 1 ข้อยพาเจ้าไปเที่ยวต่างประเทศ ไปบอกนะ พาไปทะเลทราย เบื่อแล้ว ข้อยอยากไปที่ประเทศใดที่มีมือ คือคนถ่ายรูปนำมือเลย แม่นบ่ ประเทศหยัง มาเลเซียบ่ บ่แม่น ประเทศขายไอติมบ่ คือมีอุ้งมือไง มาเลเซียบ่ อยู่ไส สิงคโปร์บ่ อินโดนีเซียบ่ นี่ สิงคโปร์บ่ ข้อยเห็นเขาลงเฟซอยู่ สิงคโปร์ นั่งเครื่องบินจังขับรถไปเหรอ พอ สิงคโปร์มันสิงโตออก น้ำออกปาก บ่แม่นนี่ที่มันมีมือออกเลยสิ อุ้งมือเนาะ มือสิ เฮ็ดหยังวะ บราซิลบ่ เอเชียนี่ ข้อยอยากไปเบิ่ง มือคือบ่ ติมอร์แล้ว เฮ็ดหยังบุ เขาลงเฟซอยู่ ข้อยก็อ่านอยู่ ข้อยก็ลืม อยู่กัมพูชา มาเล บ่แม่นมาเล อิหยังเซียเซียนี่แหละ อินโดนีเซีย แม่นอยู่บ่ จักแล้ว มาเลเซีย มีอินโดนีเซีย หรือ ฟิลิปปินส์ ฟิลิปปินส์ เอเชียอยู่บ่ เอเชียเนี่ยเนาะ บ่แม่น บ่แม่น บ่มีฟิลิปปินส์ เซียเซียนี่ล่ะ แต่ว่าประเทศอิหยัง บ่อินโดกะมาเลเซีย บ่มาเลเซียกะนี่ล่ะ รัสเซีย อันนั้นยุโรปบ่แม่นบ่ อันนี้เอเชีย ที่มีมือออกไปสิ นี่ นี่ เป็นสัญลักษณ์บ่ ซอ ข้อยก็บ่ฮู้ ข้อยเห็นเขาไปถ่ายรูป ข้อยว่ามันคืองามแท้ พม่าบ่ แล้วก็ขี่อันไฟฟ้า ขี่กระเช้า ปื๊ดไป อ๋อ ภูกระดึง เออ เว้า ข้อยบ่เคยไปจักเทื่อเด้ ข้อยก็บ่เคยไป พาข้อยไปเบิ่งแหน่นะเฒ่า ข้อยสิไป เคยงานอยู่ ดูด ไปภูกระดึงนี่บ่ ภูกระดึง เขาเจ้าไปกางเต็นท์หลายบ่ กางเต็นท์ได้อยู่หั่น อ๋อ ผมไม่ต้องพูดนะ ป๊าด สัวสิย่างขึ้นไปฮอด ข้อยอยากไปนำหาดบ้านเฮานะ ที่คนเล่นสงกรานต์เลยล่ะ อยู่ไสล่ะบ้านเฮา บ้านเฮาบ่ค่อยมีว่ะ มีแต่จังหวัดอื่น แต่ก่อนมีอยู่ แม่นบ่ หาดมุงเจือจังซี่ สมัยข่อยเป็นเด็กน้อยคือ ข่อยเคี่ยวลูกข่อยนอนแล้วทีนี่ ข่อยไปเอาน้ำมาให้เจ้ากินก่อนเด้อเฒ่า เอาล่ะ เดี๋ยวนี่หยอกกันกับแม่ยายนวล สิพาผัวไปต่างประเทศ แต่ว่านึกประเทศบ่ออก หวยก็บ่ทันถืก ปากบ่ ฮะ สิพาผัวไปต่างประเทศ แต่ว่าหวยก็บ่ทันซื้อ ลอตเตอรี่ก็บ่ทันซื้อ นึกชื่อประเทศก็บ่ออกมันน่ะ ยากแท้มัน ย่านสิพาแพรวาไปแสวงบุญอยู่อินเดียอยู่ การบอกว่ามันเป็นบ่ฮู้เรื่อง เดี๋ยว พี่น้องจ๊ะ เดี๋ยว ฮะ สิพาไปแสวงบุญอยู่อินเดียไปบ่ ไปชำระบาปแม่น้ำคงคา ไปบ่ คือสิไกลโพด อินเดียบ่ไกลเด้เฮ้ย ไปชำระล้างบาปนะ ข่อยเฮ็ดบุญตลอด ข่อยบ่บาปดอก ไปครับ สวัสดีครับ สวัสดีจ้า